박진주입니다. 반올려나? 지수요? 약간 그 느낌 나죠. 가요? 네. 발 알잖아. 발 좀 더 꾸고리면서 이렇게 살짝. 약간 골프 선수 같아. 골프. 이렇게 갈게요. 너무 좋아. 너무 좋아. 너무 좋아. 3. 은별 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 엄마 한 번만 더 터눅 너 너무 이뻐 자 갈게요 이가 이가 은별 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 rels 아 glitch ers 아 흑 별빛이 내린다 흑 하하하